넥타이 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 메야 하는 거 아니야? 어? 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 나 이제 잘하지? 나 이제 잘하지? 니가 알려줘서 나도 이제 할 수 있어. 오늘 무슨 일인지는 모르겠지만 내가 옆에 있으면 부담스러울까? 너가 나한테 부담이 될 리 없잖아. 근데 나 아직 너한테 하지 못한 말이 있어. 말 안 해도 괜찮아. 그래도 오늘은 같이 가자. 니가 그랬잖아. 혼자선 못하는 일들 같이 하는 게 연애라고. 너가 나한테 부담이 될 리 없잖아. 감사합니다.